गाइस तो आज तो मैं लगा न्यू ब्लॉग चैनल बनाई ना से हले भी मैं नतून ब्लॉग चैनल लगा नतून वीडियो एक छाड़ अपलोड कर बोला से तो आपनी खान तो साइसे गले पाइसे गले अलग सपोर्ट कर दिबी मुझे ना तो मैं यूट्यूब चैनल भी खुली ना से इतु नागालैंड गुलजार ब्लॉग चैनल आसे हले भी आपनी सपोर्ट करिसे गले तो मैं भी किबा एकटा सपोर्टिंग पाबो तो इतु कारणे आपनी सपोर्ट कर दिबी थैंक यू और कमेंटे भी कोई दिबी भिडिओ तो मैं कहा जेनेके ভাল আছে ना बेया আছে তুমি অলপ সলভ কই দিবি আর কি কব না মই এতিয়া বাজার যাবলে আছে না গাড়ি বি লোড করিনে আছে অলপ 10-15 দিন পিছতে মন ওলাবলে আছে না ಇದು ಮಹಾನ್ ನಾಗಾಲ್ಯಾಂಡ್ पर बनाया আছে वीडियो तो नागालैंड ಇದು কি কয় मुर्गी पार्टी कोई ना मुर्गी पार्टी दे बनाला আছে তারপর আমি গাড়ি লোড করিছে এতিয়া লিচি খান লইছে লিচি খান লই কিনে এতিয়া ওলাবলে আছে সাবিদে ಇದು লিচু খান লইছে আর ಇದು গাড়িতে সাবি সামান পুরো লোড আছে আমি আন তো ওলাবলে আছে বাজারে আমি লোড হবো এই যে ওয়াটারমেলন আনিব যাইছে ওয়াটারমেলন তো আজিলি বেশি দাম আছে ওয়াটারমেলন কিলো তো 25-24 এনে আছে হলে আমি তো বাজারে 30 বিঘায় তো মইলা ভিডিও চা মানুহ খান তো আইবি দে দোকানতে সামান লবলে দে থ্যাংক ইউ সো মাচ मुझे फॉलो और सब्सक्राइब करा करने।